ให้มีความพร้อมมากที่สุด เพื่อว่าที่จะเตรียมตัวในการจะเดินไปสู่โลกเบื้องหน้า ให้ได้ดี ให้ได้ไปสู่สุคติ คันแม่นญาติโยมนี่ก็คือว่า ถ้าเกิดว่าคันจะต้องตายไปจากความเป็นมนุษย์นะ หรือว่าภพภูมิในปัจจุบันนี่ ก็ขอให้ได้ไปเกิดสู่โลกสวรรค์นะ เป็นอย่างน้อยนะ เป็นอย่างน้อยสำหรับญาติโยมนะ ในส่วนนี้ แต่ว่าบาดนี้การที่จะเฮ็ดให้มีความมั่นคงและก็แน่นอนในการที่จะเดินไปสู่โลกเบื้องหน้า เฮ็ดจั่งใดจั่งค่อยที่สามารถที่จะมั่นคงและก็มั่นใจให้ได้เกือบ 100 เปอร์เซ็นต์ ในการจะไปสู่โลกสวรรค์ หลังจากที่จะตายจากความเป็นมนุษย์นี่ หรือว่าร่างกายนี่ไปแล้วนะ ในส่วนนี้นะ จั่งว่าเฮาญาติโยมทุกคน บ่ว่าที่จะเข้าวัดดนเข้าวัดนาน หรือว่าปฏิบัติ ถ้าเกิดว่าคันมีแต่ความรู้ซื่อๆ แต่ว่ายังบ่ทันสามารถที่จะปฏิบัติจิตใจให้มีความมั่นคงนะ ในธรรมะคำสอนของพระพุทธเจ้านะ ให้ได้มากเต็มหัวจิตหัวใจนี่นะ มันก็บ่ทันมั่นคง ในการจะเดินทางไปสู่โลกเบื้องหน้าได้เกือบ 100 เปอร์เซ็นต์นะ ใช้คำว่าเกือบ 100 เปอร์เซ็นต์ซะนะ แต่ว่าเฮาต้องทดสอบหรือว่าถามจิตถามใจเจ้าของ หรือว่าถามตัวตนเจ้าของ ถึงคราวเวลา เกิดความหวาดกลัว เกิดความหวาดสะดุ้ง คราวเจ็บไข้ได้ป่วย จะต้องพลัดพรากจากของอันเป็นที่รัก ของอันเป็นที่ชอบใจนะ ของเฮา คือจะต้องพลัดพรากจากลูกจากเมีย จากข้าวของเงินทองต่างๆ จากรถ จากเฮือนซานบ้านช่อง จากที่ดินที่ดอนต่างๆ หรือแม้แต่ว่าจะต้องพลัดพรากจากหน้าที่การงานที่เฮากำลังได้กระทำดีอยู่นะ เฮามีความรู้สึกจั่งใด เฮามีความรู้สึกว่าสามารถที่จะวางจิตให้ปล่อยผ่าน หรือว่ายอมรับตามความจริงที่มันเกิดขึ้นในเฉพาะหน้านั้นได้บ่ หรือว่าเฮามีความหวาดสะดุ้ง มีความบ่ทันอยากตาย บ่ทันอยากพลัดพราก บ่ทันอยากเดินทางไกลนะ ในส่วนนี้ ถ้าเกิดกับเฮามีความรู้สึกอย่างที่หลังนะ อย่างที่สองที่อาตมาว่าไปนะ ก็คือมีความบ่ทันกล้าไป หรือว่าบ่ทันกล้าปล่อย มีความเศร้าหมอง มีความกลัว สารพัดอย่างเข้ามาในขณะที่เกิดวิกฤต เกิดเหตุการณ์นะ จะต้องพลัดพรากไป คันแบบนั้น จิตใจเฮาสิมีความเศร้าหมองนะ แม่นสิสร้างบุญ สร้างกุศลไว้หลายปานใดก็ตาม สร้าง ให้ทาน รักษาศีล เข้าวัด ปฏิบัติธรรม จำศีลแปด หรือแม้แต่ว่าไปงานปฏิบัติธรรม ตามวัดต่างๆ ที่เพิ่นนำพาปฏิบัตินะ หลายปีก็ซ่าง แต่ว่าถ้าเกิดว่าคันเจอเหตุการณ์ในลักษณะที่จะต้องพลัดพรากจากของที่อันเป็นที่รักต่างๆ คือจะต้องเดินทางไกลไปสู่โลกเบื้องหน้า คันใจเฮายังมีความหวาดสะดุ้ง มีความกลัวต่อการจะเดินทางไป หรือว่าบ่อยากพลัดพรากนั้นอยู่นะ มันสิเป็นตัวเฮ็ดให้จิตใจของเฮาเกิดความเศร้าหมอง มีความกังวล มีความบ่อยากตาย นั่นละ ในเมื่อจิตใจเป็นลักษณะแบบนั้นแล้วบาดนี้ บุญกุศลต่างๆ ที่เคยปฏิบัติ ที่เคยทำมาโดนนานนั้น มันก็บ่สามารถจะเข้าไปให้ผลในขณะนั้น ในขณะจะเดินทางนั้นไปได้นะ แต่ว่าถ้าเกิดว่าคันจิตใจผู้ใด ในขณะที่จะต้องเดินทางไปสู่โลกเบื้องหน้านะ คือจะต้องมีความพลัดพรากจากสิ่งที่มีอยู่นะ ทุกอย่างนั่นละ ในสิ่งที่มีอยู่นั่น ถ้าเกิดคันจิตใจของผู้นั้น มีความมั่นคงในคุณของศีล คุณของความดีต่างๆ ที่เคยสร้างไว้นะ บ่ว่าจะเป็นการให้ทาน การรักษาศีล รักษาศีลห้าบ้าง ศีลแปดบ้าง และการฝึกหัดปฏิบัติภาวนานะ คันเฮามีความมั่นคงอยู่ในคุณต่างๆ เหล่านี้นะ คือคุณของพระรัตนตรัย คุณของการทำบุญกุศลต่างๆ นั่นนะ คันจิตใจแบบนั้นสิเป็นจิตใจที่มีความผ่องใส จิตใจสิมีความปลอดโปร่ง คันจิตใจลักษณะแบบนั้น เฮาก็สามารถที่จะ มั่นคงยืนยันว่าเจ้าของนี่จะสามารถที่จะเดินทางจากโลกนี้ไปสู่โลกหน้า คือไปสู่สุคติได้แน่นอนนะ พระพุทธเจ้าเพิ่นกล่าวไว้ว่า ก่อนที่จะตายจากโลกปัจจุบันนี่ คือก่อนจะตายจากกายที่อาศัยอยู่ในปัจจุบันนี่ คันจิตใจของผู้ใดมีความบ่เศร้าหมอง ก็ย่อมต้องไปสู่สุคติได้แท้แน่นอน แต่ว่าคันจิตใจของผู้ใด จิตใจมีความเศร้าหมอง คือมีความกังวลเกี่ยวกับเรื่องราวต่างๆ ที่ยังทำบ่ทันเสร็จ หรือแม้แต่ของที่มีอยู่ มีความเป็นห่วงเป็นหวงต่างๆ นั่นจิตใจเศร้าหมอง คันจิตใจลักษณะแนวนั้น คันละจากร่างกายนี้ไปแล้ว เพิ่นว่ามันจะนำพาให้ไปเกิดสู่ภพภูมิเดรัจฉานสี่อย่างต่างๆ ก็คืออาจจะตายแล้วก็ไปเกิดเป็นสัตว์เดรัจฉานนะ พวกหมูหมากาไก่ สารพัดสัตว์ต่างๆ นะ ในส่วนนี้ บางเทื่อก็ไปเกิดเป็นเปรต เป็นผีนะ เร่ร่อนอยู่ตามสถานที่ต่างๆ บางครั้งก็ไปตกนรกหมกไหม้นะ สารพัดอย่างนะ คือกำเนิดที่ ดับกำเนิดของไอ้ภพภูมิอบายนะ อบายภูมิสี่นะ ในส่วนน่ะ นี่แหละ แต่ว่าเฮาผู้ที่เข้าวัดปฏิบัติธรรมก็ดี เข้าวัดมาโดนนานนะ เคยทดสอบเบิ่งใจเจ้าของแล้วบ่ว่า ถึงคราวที่จะพลัดพรากจากร่างกายที่อันเป็นที่รักของเจ้าของนี่ จากทรัพย์สมบัติ จากทุกสิ่งทุกอย่างที่มีอยู่นะ ใจเฮานี่ผ่องใสแล้วหรือยังนะ สังเกตเบิ่งเด้ เพราะว่าถึงคราวเวลาจะต้องละไปจริงๆ นั้น เฮาสิบ่สามารถที่จะกลับมาแก้ไขนี่ได้นะ จั่งว่าอาตมาอยากมักบอกเกี่ยวกับเรื่องญาติโยมผู้ที่เข้ามาปฏิบัติธรรม จำศีล หรือแม้แต่งานบุญให้ทานต่างๆ คันอาตมาได้มีโอกาสในการที่จะขึ้นแสดงธรรมะ อาตมาสิมักบอกเกี่ยวกับเรื่องญาติโยมนี่ ให้พยายามนะ ในการที่จะปฏิบัติ ให้จิตใจนี่มีความมั่นคงในคุณของพระรัตนตรัย คุณของการปฏิบัตินี่แหละนะ เป็นสิ่งที่สำคัญนะ อาตมาสิมักเว้าในส่วนนี้ เพราะว่าหยัง เพราะว่าอาตมานะ สิว่ามีความรู้ในด้านนี้ก็ได้นะ เพราะว่าเคยประสบพบพ้อมา สิเห็นระหว่างใจที่เศร้าหมองกับใจที่บ่เศร้าหมองหั้นนะ คันใจที่เศร้าหมองมันก็นำพาไปสู่อบายภูมิ แต่ว่าบาดถ้าเกิดว่าคันจิตใจที่มีความผ่องใสนะ ใจเฮาสิมั่นคงแล้วก็มั่นใจได้ว่า จะไปเกิดสู่ภพภูมิที่เป็นสุคติแท้แน่นอนนะ ในส่วนนี้ บาดนี้มาเว้าถึงกับว่า เฮ็ดจั่งใดบาดจั่งค่อยสิสามารถทำใจเกิดความผ่องใส มั่นคงในคุณงามความดีต่างๆ นี่ได้นะ เฮาอุตส่าห์สร้างบุญมาโดนนาน แต่ว่าผลสุดท้ายนี่ บ่สามารถที่จะกำหนดจิตใจให้เจ้าของมีความผ่องใสได้นะ ในส่วนนี้ บาดทีนี้นะ ก็จะต้องมีการหมั่นในการฝึกหัดนะ การให้ทานนี่ก็เฮ็ดบ่ได้ขาดเป็นธรรมดาอยู่แล้วนะ เพราะว่าเฮาญาติโยมผู้ใดที่นับถือพุทธศาสนา การให้ทานนี่ก็เป็นของประจำอยู่แล้วนะ เวลายามมื้อเช้าตื่นมา ผู้ใดศรัทธาในพระพุทธพระธรรมพระสงฆ์นะ ก็จะต้องมีการใส่บาตรนะ หน้าบ้านหน้าเรือน บางคน บางหม่องนะ อยู่ใกล้วัดใกล้วา มีพระเจ้าพระสงฆ์เพิ่นเดินผ่านบิณฑบาต กายบิณฑบาตผ่านนะ เฮาก็สร้างบุญประจำวัน อย่าให้มันขาดนะ คือการใส่บาตรนั่นละ ใส่บาตรหยาดน้ำ บางครั้งนี่ก็ใส่กับข้าวบ้าง ใส่อาหารบ้าง ใส่ขนมบ้าง ใส่ข้าวบ้าง ใส่น้ำบ้าง นี่ละ ใส่หยังก็ตามซ่าง แต่ว่าก็พยายามให้สร้างบุญ ให้ได้มีการสร้างบุญในพุทธศาสนานี่ทุกวันยามมื้อเช้านะ คือการให้ทานนะ เฮ็ดบ่ได้ขาด บางคนอาจจะ บางมื้อเนาะ เว้าถึงว่าบางมื้อ บางมื้อก็บ่มีอาหาร เฮาก็ใส่ข้าวเปล่าก็ได้อยู่ หรือบ่ก็ถ้าเกิดว่าคันมันมีร้านค้าอยู่ใกล้ เฮาก็ไปซื้อนม ซื้อขนม ใส่กับข้าวนะ หมายถึงว่าใส่กับข้าวเหนียวข้าวเจ้านะ ในส่วนนั้นคู่กันเข้าไป เพราะว่าการให้ทานสิ่งใด เฮาก็สิจะได้กินได้ใช้สิ่งนั้นละ ในโอกาสต่อไป ก็ในภพหน้า ชาติหน้านะ ยกตัวอย่างก็คือบางคนเนาะ อาตมาได้ยินนะ บางคนเขาเจ้าตาย ตายแต่ว่ากลับฟื้นกลับมา แต่ว่าในขณะที่ตาย เดินทางไปสู่สถานที่ที่เขาเจ้าตัดสินนะ ตัดสินว่าคนผู้นี้ วิญญาณผู้นี้ จะเดินทางไปสู่นรก หรือว่าไปเกิดเป็นสัตว์เดรัจฉาน หรือว่าไปเกิดทางสวรรค์นะ มันจะมีการเดินทางไปซะก่อน เดินทางไปคือจั่งคนย่างไปงานไปเทศกาลต่างๆ นั่นแหละ แต่ว่าเขาเจ้าบ่ได้มีการเว้ากันนะ ย่างไปแล้วก็ย่างไผย่างมันนะ บาดนี้ในขณะที่เดินทางไปนั่นนะ เดินทางไปยังสถานที่ที่พญายมนะ จะมีการคัดกรองหรือว่าการตัดสินว่าวิญญาณผู้นี้สมควรจะไปเกิดไสจั่งซี้นะ มันก็สิมีจุดพักกินอาหาร จุดพักกินอาหารคือจุดรับประทานอาหารนั่นแหละนะ บาดนี้ที่นี่บาดนี้ผู้ใดเคยใส่บาตร อาหารสิ่งใด ขนมสิ่งใด อาหารดี อาหารบ่ประณีตต่างๆ นี่แหละ บาดนี้มันสิให้ผลในขณะนั้นนะ ตัวนี้เว้าหมายถึงว่าผู้ที่เคยใส่บาตรสิ่งใดนะ ก็สิได้กินสิ่งนั้นนะ กินสิ่งนั้น จั่งว่าผู้ใดอยากกินอันใดก็ใส่บาตรเอานะ เตรียมไว้นะ เตรียมไว้เป็นสิ่งของที่เจ้าของสิได้กินได้ใช้นะ ในขณะที่เดินทางนะ ไปสู่โลกเบื้องหน้า ในขณะที่บ่ทันไปเกิดนะ ตัวนี้เว้าหมายถึงว่านะ ในขณะเดินทางนะ อาตมาเห็นเขาเจ้า พวกผู้เขาตายไปแล้ว เขาเจ้าฟื้นกลับมานะ เขาเว้าในส่วนนี้นะ ว่าคันแม่นผู้ใดบ่ได้ให้กินให้ทาน บ่เคยใส่บาตรหยาดน้ำจักเทื่อนะ เกิดขึ้นมาก็มีแต่ได้หาอยู่หากิน เล่นเที่ยวไปธรรมดา บ่ได้สนใจในการใส่บาตร บ่ได้สนใจในบุญพุทธศาสนาต่างๆ จั่งซี้นะ บาดเดินทางไปสู่จุดจั่งซั้น บาดหมู่เขาเจ้าได้กินข้าว กินอาหารที่เขาเจ้าใส่บาตร แต่ว่าเจ้าของบาดนี้บ่มีอาหาร ไปนั่งโต๊ะใดก็บ่มีอาหารเป็นของเจ้าของ บาดเห็นอาหารของผู้อื่น บาดนี้สิไปกินก็กินบ่ได้ ไปตักขึ้นมาก็เป็นดินทราย ไปตักขึ้นมาเนี่ยก็เป็นก้อนขี้ถ่านนะ นั่นเพราะหยัง นั่นเพราะว่าเจ้าของบ่เคยใส่บาตร บ่เคยสร้างบุญไว้นะ ก็เลยบ่มีอาหารของเจ้าของ คือบ่มีบุญนั่นล่ะ บุญของเจ้าของที่เคยเฮ็ดไว้นั่น นั่นบ่มี นี่เป็นประการหนึ่งเกี่ยวกับเรื่องการให้ทาน การใส่บาตรยามมื้อเช้านะ แต่ว่าผู้ใดอยากมีกินมีใช้นะ ก็ให้รู้จักในการที่จะใส่บาตรหยาดน้ำเป็นประจำนะ เพื่อไว้ในโลกเบื้องหน้านะ ตอนนี้เว้าหมายถึงว่าในขณะเดินทางไปสู่โลกเบื้องหน้านะ บาดนี้มันก็สิมีผลอีกบาด ผู้ใดให้ทานไว้นะ เรื่อยๆ เป็นประจำทุกเช้า บ่ได้ขาด บาดก็ไปเกิดสู่ภพภูมิเบื้องหน้า ไปเกิดเป็นคนก็ดี ไปเกิดเป็นสัตว์ สาวาสิ่งต่างๆ ก็ดีนะ เฮาก็สิบ่อึดบ่อยากนะ ในสิ่งที่เฮาเคยให้ทานไว้นั่นล่ะนะ ไปเกิดในสถานที่แห่งใด ก็สิไปเกิดในสถานที่ที่อุดม มั่งมีของกินของอยากนี่คือบ่ได้อึดซะ บ่ได้อึดนะ เพราะเฮาเคยให้ทานมาก่อนนะ ในส่วนน่ะ นี่แหละคือผลของการให้ทานนะ ตัวนี้เบื้องต้น เว้าฉันชาไปนำ พอได้คอค่อยบ่แห้ง ตอนนี้เว้าเกี่ยวกับเรื่องการให้ทานนะ ต่อไปบาดการรักษาศีล ผู้ใดอยากไปเกิดโลกเบื้องหน้า มีอวัยวะครบสมบูรณ์ ได้มาเกิดเป็นคน เป็นมนุษย์เนี่ยก็ต้องมีพื้นฐานคือการรักษาศีลห้านะ รักษาศีลห้าเป็นประจำ อย่าสิมันจะขาด บางครั้งก็เฮ็ดผิด บางเป็นบางข้อ แต่ว่าก็ให้พยายามแก้ไขไปเรื่อยๆ นะ คือมีจิตใจในลักษณะที่ว่าอยากเฮ็ดให้มันได้อยู่นะ แต่ว่าก็พยายามปรับปรุงแก้ไขจนกว่ามันสิครบสมบูรณ์ ครบห้าข้อ คือการบ่ฆ่าสัตว์ การบ่ลักทรัพย์ การบ่ประพฤติผิดในกาม การบ่เว้าโกหก การบ่เสพของมึนเมาต่างๆ นะ ทุกมื้อมันมียาบ้า กัญชา ใบกระท่อม สารพัดอย่างนะ ไอ้พวกสิ่งต่างๆ เหล่านั้น ก็นับเข้าในองค์ของไอ้ของมึนเมาคือกัน คันเฮาสามารถที่จะ หรือว่ามีความสามารถ มีศรัทธาในการที่จะละ หรือว่าบ่เสพของสิ่งต่างๆ เหล่านั้นนะ ก็ถือว่าเป็นการดีนะ ในส่วนนั้นนะ จั่งว่าผู้ใดสามารถรักษาศีลห้าข้อได้ ไปเกิดภพหน้าชาติหน้า เฮาก็สามารถที่จะเกิดเป็นมนุษย์นี่ อวัยวะครบสมบูรณ์ 32 ประการ แขนบ่ขาด แขนบ่ง่อย ขาบ่ลอย ขาบ่ขาด นิ้วครบ อวัยวะคือตานี่ก็บ่บอด ปากก็บ่ใบ้ หูก็บ่หนวกนะ นี่แหละคือผลจากการรักษาศีลห้าข้อให้ครบนะ แต่ว่าตรงกันข้าม บาดผู้ใดเป็นผู้ที่ประพฤติผิดศีลห้าข้อเป็นประจำ หรือว่าเป็นนิจนะ หรือว่าแก้ไขได้บ่ทันดีปานใดนะ แต่ว่าก็มีบุญในส่วนอื่นค้ำชูอยู่ ไปเกิดภพหน้าชาติหน้า ได้มาเกิดเป็นคนบาดนี้นะ ด้วยผลที่รักษาศีลห้าข้อนี่บ่ครบบ่สมบูรณ์นะ อาจจะส่งผลให้มีความเป็นไปในร่างกายนี่มีความพิกลพิการนะ อาจจะเกิดขึ้นมาเนี่ยก็ขาลีบขาลอยไป บางคนนี่ก็ตาบอดมาตั้งแต่ในท้อง บางคนนี่ก็เว้าบ่ได้ตั้งแต่ในท้องนะ ในส่วนนั้นเพราะหยัง เพราะว่าเฮ็ดผิดศีลห้าข้อนะ ศีลห้าข้อนี่เฮ็ดบ่สมบูรณ์ แต่ว่าได้มาเกิดเป็นมนุษย์อยู่นะ ในส่วนนี้บางครั้งนี่ก็ดี บางครั้งนี่ก็เกิดขึ้นมานี่ก็สมบูรณ์อยู่นะ อวัยวะ 32 ครบสมบูรณ์อยู่ แต่ว่าบาดนี้มาหูหนวก ตาบอดช่วงประมาณวัยกลางคนจั่งซี้นะ นี่ก็เพราะผลกรรมตามมาทัน ก็เลยเฮ็ดให้หูหนวกตาบอดช่วงกำลังดำเนินชีวิตนะ อาจจะเพราะว่าเกิดอุบัติเหตุก็ได้นะ เฮ็ดให้หูหนวกตาบอดต่างๆ นั่นก็เพราะกรรมตามมาทัน นั่นเพราะฉะนั้น ถ้าเกิดผู้ใดมีความสมบูรณ์เกี่ยวกับเรื่องอวัยวะต่างๆ นี่ก็ให้เป็นผู้ที่รักษาศีลห้าข้อให้มันสมบูรณ์นะ ในส่วนนี้นะ แล้วก็ต่อไปอีกบาดนี้ ผู้ใดอยากเกิดในฐานะตระกูลที่สูงขึ้นนะ เปลี่ยนจากคนเกษตรกรนะ คือจั่งเฮานี่ถือว่าเป็นเกษตรกรที่พากันเฮ็ดไอ้ไร่มันสำปะหลัง หรือบ่ก็กรีดยางพารานะ สารพัดอย่างที่เกี่ยวกับเรื่องการเฮ็ดเกษตรกรรมนะ ในส่วนนี้นะ สมมุติว่าปัจจุบันนี่เกิดในฐานะหรือว่าในวรรณะจั่งซี้นะ บาดนั้นมีความคิดว่าอยากไปเกิดเป็นพวกอยู่ในตระกูลที่สูง คือตระกูลกษัตริย์ ตระกูลพราหมณ์ ตระกูลที่มันสูงศักดิ์นะ บาดนี้ศีลแปดนี่ ศีลอุโบสถนี่ สามารถซ่อยได้ สามารถยกฐานะของเฮา คือวรรณะของเฮานี่นะ คืออาชีพของเฮานี่ ส่งผลให้ไปเกิดสู่วรรณะกษัตริย์ วรรณะพวกข้าราชการต่างๆ นี่ได้นะ จากการรักษาศีลอุโบสถนะ เพราะว่าศีลแปดจะเป็นศีลที่สูงนะ ในส่วนจะว่าเฮา ไผอยากไปเกิด ลองไปเกิดเป็นลูกกษัตริย์ เป็นลูกพวกพระราชาต่างๆ ไปเกิดภพหน้าชาติหน้านะ เฮาก็ให้ลองรักษาศีลแปด ศีลอุโบสถเบิ่งนะ หรือบ่คันผู้ใดเป็นผู้ชาย มีความอุตสาหะ ก็ให้เขาไปบวชนะ บวชเป็นพระนะ ถือศีล 227 นะ ตัวนี้แฮ่งได้นะ แฮ่งได้สามารถที่จะไปเกิดภพหน้าชาติหน้านี่ สิสามารถไปเกิดเป็นลูกกษัตริย์นะ เป็นพระราชากษัตริย์นี่ได้โดยง่ายนะ เพราะว่าการถือศีลบวชนี่ บวชเป็นพระ บวชเป็นโยมอุโบสถ ศีลแปด ศีลสามเณร ศีล 10 นี่ ในส่วนนี้ มันสามารถที่จะยกวรรณะของเฮานี่ ให้ขึ้นไปได้สูงโดยไวนะ ในส่วนนี้เนี่ย แล้วก็ต่อไปอีกบาดนี้นะ หลังจากที่เฮารู้จักเกี่ยวกับเรื่องการรักษาศีลของนักบวชแล้วบาดนี้ ก็ต้องมีการฝึกหัดสมาธินะ คือการนั่งภาวนา ให้จิตเกิดความสงบ จิตใจมีความผ่องใส โดยการมากำหนดอารมณ์กรรมฐาน คือการฝึกอานาปานสติ บริกรรมพุทโธ พุทโธ ลมเข้าก็บริกรรมว่าพุท ลมออกก็บริกรรมว่าโธนะ มีสติรู้อยู่ในลมหายใจเข้า ลมหายใจออกนะ จั่งซี้ นี่ สิสามารถที่จะเฮ็ดให้จิตใจของเฮานี่เกิดความสงบตั้งมั่นขึ้นมาได้ นี่แหละ ตัวนี้แหละเป็นจุดที่สำคัญ ที่อาตมาสิกล่าวนะ คือคันผู้ใดมีความมั่นคงและก็มั่นใจ มีศรัทธาในกรรมฐาน การฝึกหัดนั่งสมาธิ ฝึกหัดสตินะ ให้มันเกิดขึ้นนะ ตัวนี้สิสามารถที่จะไปซ่อยให้เฮา เวลาจิตครั้งสุดท้ายนี่ สามารถที่จะมากอดเอากรรมฐานนี่ คือกอดเอาอารมณ์พุทโธ คือลมเข้ารู้ว่าพุท ลมออกว่าโธนี่อยู่ได้ จิตใจเฮาสิสามารถจะรวมเป็นพลังที่ยิ่งใหญ่นะ จิตใจสิมีความผ่องใสนะ สามารถที่จะวางจิตเป็นอุเบกขาได้ นั่นแหละ คำว่าวางจิตเป็นอุเบกขา และก็จิตใจมีความตั้งมั่นนั่น เพราะกรรมฐานที่เฮาจดจ่ออยู่นั่น ที่เฮาได้ฝึกฝนมาแล้วนะ ก่อนที่จะถึงคราววาระนั้น มันจะเป็นเหตุให้นำพาจิตใจของเฮานี่ ไปสู่ภพภูมิโลกเบื้องหน้า สามารถจะไปสู่สุคติได้ มั่นคง 100 เปอร์เซ็นต์นะ ใช้คำว่า 100 เปอร์เซ็นต์นะ แต่ว่าต้องมีความมั่นคงและก็มั่นใจในกรรมฐานเด้นะ กรรมฐานต้องเคยฝึกหัดมาก่อนนะ ฝึกหัดมาก่อนจั่งค่อยสิสามารถที่จะทำได้ ทำจิตให้มีสามารถจะกอดอยู่ในมั่นคงในกรรมฐาน คือพุทโธ พุทโธนั่นได้นะ คันผู้ใดบ่เคยฝึกหัดเข้าวัดปฏิบัติธรรมจำศีล บ่เคยฝึกหัดในการนั่งสมาธิมาก่อนนะ มันสิบ่สามารถที่จะเฮ็ดได้ เพราะหยัง เพราะว่าคนบ่เคยฝึก บ่เคยปฏิบัติมาก่อน สิไปท่องพุทโธ พุทโธ พุทโธจั่งซี้นะ เห็นบ่ที่เขาเจ้ามักเว้าอยู่ใน หรือแม้แต่ครูบาอาจารย์ประเทศน์หั้นนะ เพิ่นบอกสอนและญาติโยมนะว่า เวลาถึงคราววาระจวนเจียน ก่อนจะขาดใจตาย ให้นึกถึงพุทโธ พุทโธเด้อนะ มันก็บ่สามารถจะไปกอดเอาคำว่าพุทโธเอามาไว้ในใจได้ สำหรับผู้ที่บ่เคยฝึกหัดปฏิบัติมาก่อนนะ จั่งว่ามันก็บ่สามารถจะเฮ็ดได้ ในเมื่อบ่สามารถจะจับเอาจิตใจอยู่ในกรรมฐาน คือพุทโธ พุทโธนั่นได้ มันก็บ่สามารถไปสู่สุคติได้ แต่ว่าบาดนี้ผู้ที่เคยฝึกหัดปฏิบัติมาก่อนนะ คือปูพื้นฐานให้จิตใจของเฮามีความศรัทธาในการปฏิบัติกรรมฐานนี่นะ เฮ็ดไปเรื่อยๆนะ ถึงคราววันพระ 8 ค่ำ 15 ค่ำ เฮาก็เข้าไปปฏิบัติธรรม เข้าไปจำศีลอยู่ที่วัดนะ ให้มันได้นะ ให้ได้มากที่สุดนะ ปีหนึ่งมันมีอยู่ 48 ศีล เดือนหนึ่งมีอยู่สี่ศีล ปีหนึ่งมีอยู่ 48 ศีล เฮาก็ให้พยายามให้มันเข้าไปจำศีลปีหนึ่งให้มันได้ประมาณจัก 40 ศีลจั่งซี้ก็ได้ตั๊ว หรือว่าผู้ใดมีความสามารถอุตสาหะนี่ก็ให้มันได้จักเต็มๆเลยนี่ 48 ศีลนะ ฝึกหัดนะ จำศีล รักษาศีลแปด ศีลอุโบสถ ฝึกหัดสวดมนต์ทำวัตร แล้วก็สำคัญคือการฝึกหัดกรรมฐานนะ ฝึกหัดกำหนดลม ลมเข้าก็มีสติรู้อยู่ในลมเข้า ลมออกก็มีสติรู้อยู่ในลมออกนะ ฝึกหัดสติอยู่ในกายนะ ฮู้ความคิดเจ้าของ ฮู้กายเจ้าของนะ ในส่วนนั้น มันสิเป็นการสร้างพื้นฐานนะ เฮ็ดให้เวลาถึงคราววาระสุดท้ายเนี่ย คราวเวลาจะขาดใจอีหลีนั่นนะ ความเคยฝึกหัดกรรมฐานมาก่อน จิตใจเฮาในขณะนั้น เวลาเจ็บไข้ได้ป่วยนั่น เฮาสิเกิดสติขึ้นมาโดยอัตโนมัตินะ เพราะว่าความเคยฝึกกรรมฐานมาก่อน ในเมื่อจิตใจมันมีสติอยู่ในกายเจ้าของในขณะนั้น ก่อนจะขาดใจตายไปนั่นนะ บาดนี้จิตใจของเฮานี่มันสิเกิดการปล่อยวางนะ แต่ว่าในจุดนี้ ต้องปล่อยความเป็นห่วงเด้ ต้องอย่ามีความเป็นห่วงเกี่ยวกับเรื่องสิ่งที่เคยครอบครองอยู่ บ่ว่าสิสามีภรรยา บ่ว่าสิลูกหลาน บ่ว่าสิทรัพย์สมบัติต่างๆ คือต้องปล่อยให้มันได้ ในเมื่อปล่อยในสิ่งนั้นได้แล้วบาดนี้นะ เฮาบ่มีความเป็นห่วงแล้วบาดนี้ เฮาก็มีสติอยู่ในกายในขณะนั้นนะ บาดนี้จิตจะสิเกิดการรวมโตโดยอัตโนมัติ เข้าใจบ่ คำว่ารวมโตโดยอัตโนมัตินะ จิตใจรวมโตโดยอัตโนมัตินั่น ก็หมายถึงว่าการรวมโตจิตใจเป็นสมาธินั่นละนะ จากปกติที่เฮาเคยฝึกหัดปฏิบัตินั่งภาวนา หรือแม้แต่การย่างจงกรม จิตใจบ่เคยรวมสงบจักเทื่อนะ แต่ว่าเฮาเฮ็ดบ่ได้ปล่อย บ่ได้ลดละความเพียร มีศรัทธาอยู่ในการปฏิบัติอยู่ แต่ว่าในขณะที่ปฏิบัติจำศีลนั่นนะ จิตใจบ่เคยรวมจักเทื่อ บ่เคยสงบ บ่เคยเข้าสู่อุปจารสมาธิ บ่เคยเข้าสู่อัปปนาสมาธิ แต่ว่าบาดนี้ ถึงคราวเวลาจวนเจียนอีหลีนะ คันเฮาสามารถปล่อยความเป็นห่วงต่างๆได้ แล้วก็มีสติอยู่ในร่างกาย ในใจเจ้าของอยู่นั่น นั่นละ จิตจะสิรวมนะ รวมเป็นอัปปนาสมาธิ รวมเป็นอุปจารสมาธิ โดยอัตโนมัตินะ อาตมาใช้คำว่าอัตโนมัตินะ อัตโนมัติ เพราะว่าหยัง เพราะว่าถึงคราวเวลาจวนเจียนมาแล้ว ความจริงมันจ่อเข้ามาแล้วบาดนี้นะ เฮาก็เคยฝึกกรรมฐานมาก่อน บาดนี้เฮามาจดจ่ออยู่ที่อารมณ์กรรมฐาน คืออาจจะพุทโธก็ได้นะ พุทโธ หรือว่าก็เบิ่งเวทนาก็ได้นะ ขอให้มีสติอยู่ในกายเจ้าของนะ และก็บ่มีความเป็นห่วง เพียงแค่นาทีหนึ่ง หรือบ่ก็อาจจะบ่ถึงนาทีหนึ่ง แค่ชั่วอึดใจเดียวนะ จิตใจสิรวมเข้าไปทันทีนะ ในเมื่อจิตใจมันรวมเข้าสู่ความสงบ สู่ความนะ เป็นสมาธิในขณะนั้นนะ ถ้าเกิดว่าขาดใจตายไปในขณะนั้น มั่นคงและก็มั่นใจได้เลยว่า ไปสู่สุคตินะ แท้แน่นอน 100 เปอร์เซ็นต์นะ อาตมาใช้คำว่า 100 เปอร์เซ็นต์ เพราะเหตุนี้ เพราะว่าจิตรวมเป็นสมาธิในขณะที่ก่อนที่จะเปลี่ยนภพเปลี่ยนชาตินั่นนะ ในส่วนนั้น อาจจะไปเกิดสู่พรหมโลก ชั้นใดชั้นหนึ่งก็ได้ หรือบ่ก็สามารถที่จะพิจารณาในขณะนั้น สามารถที่จะบรรลุธรรม เพราะว่าความเข้าใจในธรรมะในขณะนั้น สามารถที่จะตรัสรู้ธรรมได้นะ ในขณะนั้นเลย นี่ เพราะว่าการเคยฝึกมาก่อนนะ ในส่วนนี้ แต่ว่าการให้ทานอย่างเดียวนี่เฮ็ดบ่ได้ การรักษาศีลอย่างเดียวนี่ก็เฮ็ดบ่ได้ ต้องขึ้นตรงต่อการฝึกหัดปฏิบัติภาวนา คือการนั่งสมาธินี่ ในส่วนนี้ อาตมาเคยเฮ็ดมาแล้วนะ แล้วก็ได้เป็นแล้วนี่ทุกครั้งนะ ในขณะจวนเจียน จั่งว่าอยากบอกสู่ญาติโยมนะ อาตมาสิมักเว้าเกี่ยวกับเรื่องธรรมะเตรียมตัวในส่วนนี้นะ พอสามารถที่จะนะ ฝึกหัดแล้วก็สามารถที่จะเฮ็ดให้จิตใจเจ้าของนี่ไปสู่สุคติ 100 เปอร์เซ็นต์นะ ในส่วนอาตมาก็จึงเอาธรรมะเกี่ยวกับเรื่อง ก็อยากไปเกิดสู่สุคติ 100 เปอร์เซ็นต์ ต้องเฮ็ดคืออาตมาว่านะ ให้มันได้นะ ในขณะยังมีชีวิตอยู่ ในขณะที่ยังมีโอกาสอยู่นะ ก็เลยขอฝากไว้สำหรับมื้อนี้นะ สำหรับมื้อต่อไปยังขอสิจะมาเว้าเกี่ยวกับเรื่องราวต่างๆ สู่ญาติโยมฟังอีกนะ มื้อนี้ก็สิคงสิจะเห็นสมควร 30 นาทีแล้วนะ